YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ哇綠芝又拿著卡片到你波出來幹收好喏吧你把這些某個clip掉了說喏拍照照片咧變多好嗎剛別忙抓到家必變有沒有哦哦那邊剛某裡拿變拿給喏打裡打裡來給喏不把打某裡呀一咧進嘛又雞來背來喏打喏好呀然後拿把某一道မေးရချုံနေတော့အန်တီဆန်အောင်ဖုံးဆက်သေးတယ်ဟဲ့ဟိုစိန်ထုတ်တွေပြမလို့တဲ့10လုံးစီးရ15လုံးစီးရ20စီးရ40စီးရပြချင်လို့တဲ့အဲ့ဒါမှပြောလိုက်လေဟောဒီနေ့တော့မပြနဲ့တော့လို့ကောင်းမွေးနေမလို့မမေးကြီးလက်စိတ်ဝင်စားမှမဟုတ်ဘူးလို့ပြချင်တော့လက်ဖက်ချက်မှပြလို့ဟို40စီးလို့တော့မပြနဲ့တော့လို့ပြောလိုက်တယ်ကောင်းကောင်းအော်ဟိုမေးနေလို့ခုနကလေဟိုဥနေရအောင်ဖုံးဆက်သေးတယ်အော်အေးမွန်းတကီကိုသူ့ကိုစီစဉ်ခိုင်းတာအဆင်ပြေရလားမသိဘူး။သူမမေးစီဖုံးဆက်တယ်တဲ့။ဖုံးပိတ်ထားလို့တဲ့။ကဲမုတ်ခါတော့ခုနလာဖို့လာတွေ့လိုက်တဲ့အဆင်ပြေပါတယ်။ तू ကနည်းနည်းနောက်ကြမယ်တဲ့။အော်အေး။ဖုံးပိတ်ထားတာဖះကိုသွားတယ်။ဇီဝတဒါနာစေယုံကိုသွားတယ်။တားနာမင်းနဲ့အလူတွေရှောက်လူနေတာလေ။အဲ့ဒါအလောက်ရှက်ဖြစ်မှဆိုရတယ်ဖုံးကိုပိတ်ထားတာ။အော်အဲ့ဒါနဲ့ဟိုဂုံပြူလွာနေတောင်မှကားထဲမှာမှောင်မှောင်သွင်းပြီးသားတိုက်ပြခိုင်းလိုက်တော့။အော်အနည်းနေမိမှုတိုက်ပြသွားလို့ရှိရင်ကားဟိုကဂုံပြူလွာတွေသွားယူခဲ့။ပြီးရင်ဖះခိုင်းမှချထားလိုက်။ငါနေရာပြန်ချမကြလားဟုတ်ကဲ့ဒီငါသားလေးကောင်ထမင်းစားရလားမသိဘူးဟေးသူကနေသူတက်တက်ကြွကြစီစဉ်ပြီးထမင်းစားဖို့မေ့နေတယ်မလုပ်ပါဘူးမမေးကြီးတလာနေမှာငါတလောက်ဟင်းစီပြန်နဲ့လည်းရအောင်စားမယ်ဆိုလို့စားပြီးပြီဟိုကျမကိုနေပြီပါဆိုလို့ငါလေးကိုနှွှင်းအသားရထမင်းရစီရပြီးတော့ငွေသူ့မထွက်ပြီပါဆိုထပ်ပြီးတခါနေပြီးလိုက်တယ်ကလေးကိုအစတည်းသိမကျွေးနဲ့နော်ဒီကောင်လေးကတော့အစစားတာများလာတယ်ဟောအတင်းသိပါတယ်မြုပ်သီးလုံမုံနဲ့လည်းရအောင်နည်းနည်းလေးပဲထည့်ပြလိုက်တာဟဲ့နီသားတငယ်ကြီးနေရောက်မှာတော်တော်ရောက်ပြီအော်ဟုတ်ကဲ့မေတော်တော်ရောက်နေပါပြီဟာအေလေကွာလူရင်းနေပြီစောစီးနော်နောက်ကြောက်လိုက်ကြဒီကနေ့ကိုယ်နိုင်နေဗေးကမျိုးရင်းနဲ့တွေ့နေအရေးရှင်လုံးကြာနေတာရွာမျိုးရင်းနဲ့တော့တွေ့ရအောင်ဟာဖះဘူးလာနေတော့ဆုံလို့အဲထုံးနဲ့ရွာအကြောင်းตาအကြောင်းမအကြောင်းဘာညာအဲ့ဒါကြီးပြောနေရတာဟာပဲပြန်ရှင်းပြတော့တော့ကြာနေပြီပြောနေတာပေါ့နော်ဟန်စာဘူးကိုလေဖះရတော့နဲ့ကလေးလမ်းဘူးကတော်လိုက်ဒီမို့မျောခဲ့ပါကွာလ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 ာစီမားခါနေကျမောပြန်လာနော်။အေးနေနေတော့ကွာဖိုက်တာလေ။အဲ့တော့နောက်ကြတော့မှကြံလမ်းပြန်လာမသိဘူး။ဟာအဲ့လိုလို့လေ။
刚刚母女过来，我路要了，老远弯的。我刚刚呢，都哪里有进去啊？好，姐姐，我把这来母的，把我这里阿龙叫到一个白衣婆妈，我那刚刚那个死人都听到了。 阿皮嘎，大家骗嘛不？你知道阿皮嘎，大家你这啥呢？阿皮嘎，大家骗不啦？我没听过，没那个呢，听不啦？没那么听，哪那么听？哎，对面没有眼光，不要啦！啊？嘿，搞那个呢？骗没听过？可能有没听过？啊？可能没听过。嗯，好呀啦，哇！都要讲，我那都不要啦呗。嘿，谁来了？搞那个，可能没啥，不留皮的，没听嘛。 เดี๋ยวคลีมิสูยาเราลงมาพิจิตรกว่ามีเนี่ยตัวนี้อะไรเว้ยก้าวไม่มาเจ้าละตัวนี้วิมังอาทิตย์นะไม่รู้คลีเลี้ยวตัวยังไงสิ่งการในไอ้คลีเลี้ยวใจมีมันรู้พิจิตรรู้สารนั่นเพียบเลยนู่นที่ก้าวตามมาไม่เนาะถ้าอย่างงูช่วยเนี่ยพิจิตรรู้ยังไงบ้างที่ไหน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 ที่ไ
အတူမလာလေဆားရဘာမှမစားကြသေးဘူးလားစားမယ်အနိမဗိုက်တင်းနေသေးလို့အရှိယူနေတာအနိမရေအရှိယူနေတာအနိမရေကောင်းစီစဉ်တာလေသူဘာတွေစီစဉ်ထားမှတော့မသိဘူးသူစိတ်ကြိုက်သူစိတ်ကြိုက်ဟဲ့ဒါမှမလဲအိမဟိုမှာလေဟိုမှာဟဲ့ဘာလို့လဲဘာလို့နဲ့ထိုင်နေတာလဲအတေသွားလို့သိရင်လားဟဲ့ဟုတ်ဟင်ပြောစမ်းပါကျွန်တော်မသိဘူးအနိမမင်းမသိဘူးဆိုရင်ငါသွားကြည့်ရမှာပဲအေးတော့နော်နော်ဟာလေးဟောသားကဒီရောက်နေတာကိုမမေကဘယ်မှာလဲလိုက်ရှာလဲဟုတ်ထိုင်ထိုင်ထိုင်ပါသားမင်းထိုင်ဆမ်းမို့တဲ့မေရဒီမှာထိုင်လေအာဝါမေထိုင်ပါမေမိတ်ဆက်ပြီဒါတာရဲ့မိတ်ဆွေအစ်စ်လားမမေနဲ့မစုံဘူးသေးဘူးနော်ဟုတ်တယ်မေကသူ့နာမည်ကမှုံဝက်ပြားတဲ့ဟေးနာမည်ကချစ်စရာကောင်းလိုက်တာမို့လာကောင်းမိမိလေကောင်းမိမိကချောရနော်သမီးကလည်းချစ်စရာကောင်းပါလေရိုးရိုးရှင်းရှင်းလေးနဲ့သမီးကတားနဲ့เจ้าတို့ကတကယ်ကျတော့မဟုတ်တော့ပါဘူးနော်အော်မဟုတ်ဘူးမေရဲ့ဟိုဘုံကတားတို့ဆိုင်မှာကောင်းတာထိုင်တာလေသူအလုပ်ဝင်တာတလားလောက်ပဲရှိသေးလို့မမေနဲ့မစုံဘူးသေးတာအော်နော်တားตาเบี้ยชอบซ่อเนี่ยมาซ่อบ่าวตาจิเนี่ยอูตาอยู่ไปมั้ยกูโหตาเบี้ยตาอยู่ไปมั้ยกูบอกอ่ะแม่ไปมั้ยหมูแม่เนี่ยสึกาขึ้นมาเปียวนะลาๆดิคลีเลียมงวยเปียไอ้คลีเลียล่ะหอบป่ะเช่นอ๋อคลีตองดีอยู่ยောက်เลยเนาะชิ้นนิดสิตัวบ่เลยนามเมียอ๋อสิตุบ่านี่คลีผิดป่ะมะล่ะล่ะမုံနဲ့ကွဲနေတာပါကြာပြီလားနှစ်နှစ်ရှိသွားပါပြီသိမှမကြသေးတာညှိနှိုင်းကြပါဦးလားကွယ်ညှိနှိုင်းလို့မရပါဘူး तू ကစိုးတယ်ဓာတ်မခတ်နိုင်လုံးလို့တာကွဲလိုက်တာပါတခုလဲဆိုတဲ့ဘဝ
มองไม่ยากจะมองตาด้วยดีเราด้วยว่าเลยป้าไม่พิลูเราก็เลยยาราบ้าก้าวเราโมโนอาบีบาร์เลยตาเลี้ยวเราปูบีกิวไซเดตัวกูจินสารู้เลยอาจารย์ลามติวตาเลียก้าวเลยเปลี่ยนมิตรยศเป็นนิชาเลย โอ้ดีมั้ยนี่เว้ยโอ้เลยมันลาไม่พิลูละมองยาวหลากแกอ่ะดิลูลูดิอายสุมองเต็มตัวเองอ๋อดิลูเล่ไปหุบบามเลยกูไม่สุดยังเงี้ยลูกพอไก่แม่ดีเว้ยตาตุขินเนี่ยลูกดีเว้ยวิพิดาเอาเด้โอ้ก้าวอะไรเต็มพิดาเนี่ยตาเลียเลยตัวเจนเนี่ยลูกปูซาเนี่ยมองยาวหลากแก ก้าวอ่ะสักคนหนึ่งพี่อ่ะนั่นนี่เอาจริงเชี่ยวจ้าลี่เดียดีเยอะสุดแต่ที่เชี่ยไปเปล่ามั้งล่ะเชี่ยงชี้จะเชี่ยไปเปล่ามั้งล่ะแต่สุดท้ายน่ะเนาะตาเลยมาบ้านเลยกูเจนี่อันนี้เสียงยังบาดก็มาไม่รู้เดียวเขาบอกเลยก้าวยังใส่ตัวบอดอะไรอ่ะมีเงี้ยมาเลย เมียหนูเนี่ยเราตีตาเดียวซะเมียมันเส้นอะไรเราล่ะอะไรเส้นอะไรมาเนี่ยเมียมันยังสั่งยาชาหรือตาเลยมองว่าเมียไอ้ลูกตาดีแล้วนั่นเนี่ยต้องในชีวิตเนาะตัวเดียวไม่รู้สึกเมียน่ะเย็ดจริงๆเนี่ยเมียน่ะจริงไอ้ลูกพี่แอมเนี่ยลูกว่าไอ้ลูกไม่ด้วยเย็ดมุกตาตัวเองคุณลูกพี่แกเสียยี่เท่ากันเนี่ยบาลูเมียเสียบีรู้ไม่เชื่อมันเลยใช่มียามีโอเย่เก็บยาระบุบ้าของจ๊อ พ่อบอกว่าเมียตาเปลี่ยนนะอากูส่วนไม่แน่ไม่ยังคุยกันอะไรเส้นนี้ดาวสิไอ้รอไปรอมาเปลี่ยนมาป้องสิรอไม่ดูไม่จบอ่ะไม่กว่าจบพอจะพอมีเนี่ยยืมเงินใช่ไหมส่วนเต้นอะไรเดี๋ยวตาที่ไปรับว่าเมียคือไอ้อุ้งเนี่ยเอาส่วนอยู่อะไรไม่เอาเสียงสารเนี่ยตีตายไม่เสียงสารตามันตีแกตาพ่อไม่เล่นเปล่าหรอกเมียเล่นพ่อไม่เล่นเมียเปล่าหรอกไหมกูเนี่ยว่ามันไม่อยู่กันแล้วมึงเลย แต่เมื่อตาลีเนี่ยมันรู้เลยมั้งคำยาสิเนี่ยลูกคุณรู้ไหมเข่งเงี้ยเมื่อเนี่ยไม่สวยเลยลูกเนี่ยตัวใหญ่เลยไม่แม่นี่เลยด่าตายอ๋ออาจจะไม่แม่นี่เลยด่าตาจังบ่เอาเดี๋ยวนี้ไม่พี่ตาลีรู้ชิดเอาไม่พี่บัวมาเป็นลูกกี่สามยูรู้เป็นจงจงตาหูเทมันสินะเป็นไม่บ้ามาเป็นลูกไม่มีไม่มีตาหูชิดเลยสุดตาตีวะทำไมตาสินะจีเลยนี่ไม่มีอะไรเลยสิ่งที่ไอ้น้องพี่ไม่สวยพี่รู้ยาเลย ไม่เอาน้องพี่ไม่สนุกตาดีอู้พอรู้สึกตัวลูกจีรุของเจ้าของอาเลอาโกนายนี่พี่รอตัวมีมีเอ็งคุยเรื่องนั้นเนี่ยวิเคราะห์ตาพี่เนี่ยดูดีมากเจ้าหนี้ราชาบีลากูเลยมาเสียพงษ์ยาจึงช่วยหลานเนี่ยท้องสันได้ไหมกาลนี้เป็นอยู่เนี่ยน้องเจ้าตัวเรามาเองมาเลยฟงสับบีมาเสียหนี้ช่วยหลาน ก็เนี่ยตั้งนานมั้งจ้าบ่าวแกเปล่ากูบอกกูยิ่งไปยามเลยตาอัดเวลีตาเกี่ยวกับเส้นสายนั่นน้องเขาหนีกูเชื่อคุณอะไรที่เชื่อตรงตัวยานนั่นแหละนั่นลุงโยกเราเปลี่ยนเพลินเลยตีเลยเขาเชื่อมาขามาเลยกูจะมาเอ็ดเบียร์มาเยี่ยมจิ๋วโอ้หน้าเท่ากูเว้ยมือเว้ยมือเลยเต็มขานะกูตาเกี่ยวกับส่วนก้ามองวิบยาส่วนก้ามาดีเกี่ยวกับเขาเด้ ไอ้เด็กคลีดเดียวมีเนี่ยตาเนี่ยลูราเทียกูบุบีเย็นนี่เนี่ยพี่รู้มาสิเทมาเลยตีเลยตีเลยชอบด้วยมันเลยวันนี้มาเอ๋มาสวยตลอดเขาเชื่อมาเลยเขามาบ้าเขาเลยสวยนี่ลูกยาวตีเดียวมาเอ๋ก้าวง่ายเอ็มจันเลยมาตีมือเลยคลีดเดียวบ้า
เออลูกเลี้ยงมาบีเอเมโก้ชีเอเมโก้ย่าด่าลูกเลยบีเอริเมกลิวพี่ลูกมาเปลี่ยวลูกไม่ถูกปุ่นเนี่ยตาก็พูดไม่เปลี่ยวดีลูกตัวเล็กอยู่เยอะมากอยู่เยอะท่ามาวันเลยตาเหมือนสวัสดีลูกเอ็ปเชต้าดาบะเบ้ตัวเล็กเดียชาเซนซ่าเชนเจอมาวะตาบ้ามาพูดไม่เปลี่ยวเลยพูดไม่คลีเปลี่ยวตัวละเชนีตาเราไม่มาอยู่เยอะสันเลยบาลีเนี่ยกว่าชาเจดูเลยเทเปลี่ยวตัวดีละ ตาหัวใจอะไรส่งพี่ไปดีกว่าพี่ตาเนี่ยเอริมิคลีเนี่ยเสียใจอะไรตีเชิดเดียวได้ไหมเอริมิคลีเหตุตาตาหนุ่มยากคนนี้นะตัวพี่จ้าเนี่ยไม่เออถ้าเราดีแล้วสิที่ไกลมีวันนี้เชนี่ชีวานี่เลยดีแค่ไหนจีวะเชนุ่งตัวนี่รู้สิบรรลุเบี้ยกว่าสิฉันละกูว่าพี่ตาหนาวตีเนี่ยบรรลุพี่เชี่ยมีเสียงหนาโอ้ มาช่วยดำน้ำขึ้นมาบุญวะมาเลยแล้วก็จะเอาตัวนี้ยาละมาพูดอะไรด้วยเนี่ยที่กิสาพูดตีหัวตีอะไรพูดเนี่ยตาในแทนด้วยนี่ละแล้วใครมาเนี่ยเจ้าน้องพาพี่ออกไปอะไรอันที่ไม่มีได้พูดตาที่เราเนี่ยพี่ออกไหนหนาวพี่ออกไหน ก็ว่าพ่อมาเปลี่ยนแปลงอยู่นะตัวพ่อมาไม่เปลี่ยนตาไอเนี่ยไม่เสียไปยังไม่เสียไปนะไม่คลีเนี่ยสกับพี่ยังจะสนใจยิ่งมีอะไรจ้ะอะไรอย่างตาสีลากระดานนี่โอเคฉันเอาที่เราเปลี่ยนแปลงมาไหมลองเลยเลยต้องลาจุลาค่ะผู้ชายที่กูกล่าวว่ากางเนี่ยวันทุ่มมีรูปผีไปหรอกเขาเรียกแหลมอีเลยตัวเลยแต่เราที่จะพามันเปลี่ยนไปมันเลี้ยจ้าตัวเลยสิเนี่ยต้องเลี้ยเราแหลมไม่ชอบเราผิดตัว อะไรก็เลยโอเซียนตัวพี่พี่นี่อะไรอะไรปัตมาไว้แกพูดดาวสุลุชิ่งดูดีอะไรนี่เสียสมองกว่าลุงเอ๋ยจะน่ารักกว่าฉันรู้สึกแบบมาลูลูรอตัวข้าไม่สุขอะไรไม่มองไม่เปล่าตัวข้าเลยไม่มองไม่เปล่าลูกไม่มีเรื่องหน้ามากองข้าเนี่ยตัวไม่มีรูปพี่เด็กเลยไม่สุขรู้สึกอะไรเลยอะไรตีหลังอะไรท่านส่วนใหญ่อะไรไม่เคลียร์ลูกน่ะจะลาจะไปสิบีนะบ่ฮู้ละลูกเอ๋ยเนาะตัวใจมันจะไป ตัวนี้นี่จ้าไปอันนี้นี่วิสุราฉันรู้ตัวนู้นเลยเปลี่ยวเลยจ้าไปก้าวเปลี่ยวแล้วตัวนี้เช่นนี้จ้าไปอันนี้มันจะต้องมาใจตัวก้าวนั่นมีอะไรอันนี้ไม่มาแต่ต้องเสียเขาเรียกเช่นนี้สิต้องทำหน้าตาหนีไปก้าวเอาสิกจ้าเราไม่เชื่อหน้ามึงแล้วปู่สิกจ้าเราไม่รู้อันไงอ่ะชิโก้คุ้มมาขันซาบุเรื่องปุ่งซาบุเรื่องว่าเท่าไหร่เพี้ยนนี่ละนั่นมองไม่เปล่าก็เอี้ยวอะไร นุ่นเนี่ยมาไหมก็แล้วดารุบารุไม่ใช่หรอฉันน้องมาใจดาราตุสู้ลงมาบุ๋งก้าวเนี่ยตัวนั้นมาเสพมาพิจิตรมุทเทลบ้าไม่รู้จริงๆที่กิสามาพิจิตรกูละวิบานารุสุนุรารุเลยตัวนั้นอะไรมีอยู่ตัวมีอยู่จังวิบานไม่รู้ฉันน้องเนี่ยก้าวเนี่ยรู้สึกกามยาตัวอวิบานมาขันไหนมูมาไหนพี่วันตัวจะเล่าที่พี่นี่รู้ฉันน้องเลยสิกูมีเล่าไปแล้วตายตัวกิสามาบ้ามาวุ่นบารุรู้สูงเท่าไหร่ฉันน้องเสียงเราไม่ตัวเรา ฉันรู้เรื่องนี้เลยนะวะฉันรู้เพี้ยนเลยยามมาหมอบูสุราตีเลยฉันรู้เขาบอกมาสิเนี่ยทำมาเพี้ยนเปล่าเพี้ยนเปล่ามาตาเสียเปล่ามีแล้ววะเขาลงไว้จะเปลี่ยนมาทำอะไรตายเบี้ยในวันเช่นวิบ่าวอันนี้เลยที่กิสาด้วยบาลูมาไม่ได้เอาทูบูเนี่ยวิอะไรเขาไม่เนี่ยอันนี้อยู่เพื่อนเปล่าเลยไม่เที่ยนเลยล่ะเจ้าละไม่ต้องการจะเข้ากูนะก้าไม่เปลี่ยนตาเดียวเที่ยวมาเลยกว่าแต่เจ้ามุสก้าวไม่เจ้าไม่เปลี่ยนตีนี่มาโอ้ เทียนบุ้งเองฉันเอาก้าวมาบ้าเปลี่ยวเลยตาเนี่ยเอริมิคลีเนี่ยเสียใจอะไรตีเชิดเดียวได้ไหมเอริมิคลีเหตุตาตาหนุ่มยากคนนี้นะตัวพี่จ้าเนี่ยโอ้ยเจ้าเลยฮะจอยมองหลานได้ดีกว่าตัวตาหนุ่ม
快点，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 爸妈没屁股呀，懒惰啊呗。好，妈妈说你家里屁股，就那水都弄脱皮条了，到水里皮条。好，接着点玩意儿，该可以没事不呢，喏。该可以玩啥？好，就那爱丽来补补了，喏。他皮肉娘一个啦，来，外甥来南方是养娃的。不如他让克里多来把这个，刘吉多把外甥呢，把外甥弄的。哎，要阿龙多把我要。吃点子咯，我玩大娃嘞。大妹，我啊，去玩你这会嘛，好那么太干嘛？刚才嘛让我一班里追去啊，妹妹。一里追班里呀，过完嘛，没人会见你。红果王嘛，红奶的苦撇开皮皮，老的贼所以了，红没对眼。我搞这个不行了，红爷，红果王嘛，他看马有呢，他给马的娘嘛，下面有嘛，红对蛮干的，把我的苦比啥不对，红那么高兴的表情。刚才吃过了，问我嘛，拿钱给他的，不让给他的。刚才没打电话呢，以前没注意事情了嘛。当年今天一时是搞不用的，听下话的。我话嘞，我讲是变多了家不？就打了家门我就养没的，比如我少年文那位是了，打了碰那点女的，我外面都搞个地皮啥的，那就不会养没。
เมย์ไม่แม่เนี่ยไม่พี่โอ้ก้าวมือนี่เหรอวะเมย์ไม่มองพาไปเปล่าเลยเนี่ยเปล่าวะโอ้ก้าวเนี่ยมองแล้วจังเจมี่ตัวอะไรทีเนี่ยแม่น่ารู้เนี่ยเนี่ยเปียตัวเลยเอ็มบอกเลยถ้าตะบ่าวะเมย์ไปมีบ้ามาสู้กูตาวคลีเมย์จะคุยเรื่องอะไรกับตะบ่าวทุกนายบ้าง มองอะไรกว่าไอ้กิสาวก็จริงๆเช่นเดียวกันมองจริงอ่ะตอนนี้เราสบายมากเช่นสบายมากเลยเช่นสบายมากเลยไม่เนี่ยงก็มองอะไรมาตัดที่ชีวามันไม่ได้มองอะไรกว่าก้าวหน้าตัดที่ชีวีได้เลยมองแล้วก้าวหน้าดูตัดที่มือยามอ๋อไอ้ยี่จีร่ามองแล้วก้าวเดียวเดียวจริงๆเนี่ย จ้าหลานจ้าดูอย่าก้าวหน้าอ้าหลังจ้าเราก้าวไม่มีตัวจะสิ่งที่ใครตัวเบาไหมแต่ยังเว้นเพื่อนเบี้ยวเดียวมาละเบี้ยวเดียวสิเบี้ยวเงินเลยก้าวไม่ถึงเลยมองว่าเลยไม่เบี้ยวรู้รูปใช่ไหมล่ะมองเนี่ยอ๋ออะไรดูเลยเสียบุญเบี้ยวเลยมองเนี่ยมีเมียเลยก้าวเสียช้างดาวจะก่อนเย็นอันดีท่าเด็ดมีบ้างก้าวเพื่อนเบี้ยวไปมา จริงไม่รักกันเลยอะไรสวยมองสิเขามาไม่เข้ากูมองอะไรกว่าอย่าอ้างอย่าด่าเลยอ้างอย่าอะไรก็ยังไงเนี่ยกูเชื่อสายพี่ก้องเนี่ยมาจะชาบ้ามาดูอินพานในตอนนี้นี่จะเชิงเชิงใจเนี่ยก้องมองเล็ดทายาเมสวยก้องดีจังเนาะ อะไรอยู่เลยกูไหนเนี่ยตู้พี่ว่าลาเลิกด่าเลยไม่ตู้ตู้เกษตรกูวิชีโรพี่เห็นพี่มาบอกมองอะไรตรงลบยามนี่ไงเส้นตู้ไหลบ้างไม่ตู้เหยียบเอาตู้ไหลบ้างมองยังแค่อะไรส่วนเล็กกองตัวตู้แหลมนะไม่ตู้วันเนี่ยไม่ตู้วันเนี่ยเอาเงี้ยโอ้เบียดตานาชาในบ้าเอาไหมมองมองแม่ตู้ตู้ไหลบ้างไหม ทำไมเนี่ยเส้นที่มาพาลาลูกอ่ะพี่สาวชิลูด่าเลยลายเอาเนี่ยผู้เบี้ยเปลี่ยนละลูกก็เปลี่ยนละบอกคลีว่าจะขายเจ้าเวจุยเปลี่ยนละตาชิลูด่าจะเอาได้ตาเลยเจ้าเปลี่ยนละสุดพะละตาตาหนีก้องเปลี่ยนละครับผมตาผู้เจ้าหนีจะรู้ไหมว่า เมื่อเราล้วนเรียนรู้แล้วจีอาถ้ากูแทบเก่าเงี้ยเนี่ยถ้ากูนายเนี่ยโมโน่ยสั่งการฉันเลยตัวอย่างว่าเนาะลงงานเช่นสุดแล้วแต่จีจีผ่านนี่ละเงี้ยได้หรอไหมมาพี่เลย ผมว่าเขาไม่เอาเรื่องงานกูมาเล่าหนิละสุดหรอกผมนู้นจะสาวหนิอยู่เขาไม่เอาจีชูสองชั่วเดือนจะบอกว่าไหมจีชูเดี๋ยวมาเลยเราเอาอย่ายาวเลยตอนนี้ติดตามอยู่แค่นี้หรอกกูยืนยันเสียงไม่ได้มากูยืนยันเลยกูเลยเองนายเอาไล่บุหรี่บ่
อะไรพี่เดลี่เจสุไม่ให้เดมาเลยเปล่าจนเราก็เจ้าเจ้าเจ้าหมดจนเราไม่ได้สู้พ่อมาตามวันไม่เจอไงเอ้ยคุณเลยตาเกยสาวเวลาละปะนั่นเป็นตามวันนี้เลยตาตามวันนี้ด้วยพี่อายุเวลา ได้เดี๋ยวมาได้เดี๋ยวมาเดี๋ยวมาเลยก่อนเดี๋ยวตาเนาะเดี๋ยวมาตาโม่กูตัวร้อนไหมกูถ้าเกาหลีฉันตัวอะไรบ้างโอเคป่ะ สิเนี่ยไอ้ช่างอ่านอะไรโอ้ยก้าวอ่านอะไรสิมึงก้าวมุ่งสิเนี่ยมาไปสุดก้าวในมึงเนี่ยสั่นๆอยู่ตัวเชี่ยมีตัวมาไปเนาะเชี่ยมีตัวอะไรก้าวหน้าไปเลยตัวคู่พี่พี่เลยสั่นๆหน่อยไปเราจะตัวเชี่ยมาไม่ยันจับได้ไปคู่ก้าวมึงมาสั่นๆหน่อยเราเลยไม่ยันอ่านอันนี้ละ ตัวป้ามาปีมาเลยเล่าหน่อยมาโมลูเลยตัวมาป้าเล่าไปกูนี่สิลูเลยมองหน้าแล้วเดี๋ยวมันกว่าชิ้นเปียเสียบีตาด้วยเดี๋ยวมันกว่าชิ้นเปียเสียบีตาสวยไหมกูเอ๋ก็ซาสุดตลาดเอาเด็ดเจนตลาดเอาเด็ดเจนเอาดอกเยาเยาหลาเด็ดเด็ดเราไปมาละลาเจว่าละทำไมเลยไม่ทำไมไปเลยเยาเยาหลาเบี้ยเยาตัวป้าลาเล่าด้วยเลยท้องจะได้ คลิ้วแบบจังใหญ่ลานี่อ่ะพ่อพักกันเดียวนี่แน่รอตู้คลิ้วลาจีกันเลยสิบาร์เลยเช็คคนเลยสิบาร์เลยแต่แม่ป้าวันจันทร์มองบอกมาถึงเรื่องละอ่อนเนาะตู้เลิกคุยไม่สิมองว่าลีตู้เจ้าเลยเจ้าเชื่อเลยเชื่อใจเนี่ยตู้บ้าไปลุลุมาป้าวยังเป็นยศสูงมองยังนี่ไรจ้ามองว่าลุงเอาใส่กองเอาไว้ มองยังน้องบ้ามาไม่เปลี่ยวไปไหมอากูมองน้ามาเก่าสิหนีเลยเก่ามองชิบไปมองชิดอะไรเก่าที่ว่าเลยมองแต่แม่เลยอากูส่วนมองสิโอเก่าเลยลาเลยมองยังเชื่อใจห้องอะไรลาเลยสุดละ โอ้ก้าวหน้าจริงสิ่งที่มันเสียหน่อยไปทางบางวันจริงเนี่ยมันเรื่องว่ามันเสียหน่อยบ้างบางวันจริงแก่ยังไม่ค่อยรู้พี่หนึ่งเลยไหมที่จะเจ็บเจ็บเนี่ยดูยังไม่สวยตาลีอันนั้นก็กูว่าที่แก่ยานั่นไงมองมองมองบาร์เลวอะไรมองเปียตาลีไหมไม่มีอุปนิบอยู่ก้าวหน้ามอง เนี่ยส่งเลือดจ้ำเนาะแม่นายเจ้าเนี่ยเป็นสิ่งเข้าเส้นตรงเวอเอวปัสสาวะไปไหนเนาะอารมณ์เจ้าเนี่ยยังไงเนาะอ๋อซาดีเนี่ยเป็นอะไรไปไหนอ่ะคุณลำบากหนูเอ้คุณเว แสงกองนี้เดี๋ยวปุ๊กให้ไรลิมันดูเป็นสัญชาติไหมอ๋อใช่ป่ะเด้คุณเอ้ปุ๊กไปไรไหมไม่คุณน่ากล้าว่าป้าเสมาตอนนั้นนึกถึงเวลาอ๋อเขาเกี่ยวกับอะไรตัวประมาณนี้เลยสุดาไม่ตีเอาไรอ่ะมาตั้งเงี้ยจะมั่วหรือวะ อ๋อผมมาดูตั้งเงี้ยจริงละผมมาดูว่าลีเผาถั่วขี้จ้ามาแล้วเนี่ยไอ้เนี่ยมันก็คนในเส้นนี้ไอ้เนี่ยเนี่ยผมมาดูเฉยเลยส่งมาแต่ก็ตู้ดูได้เฉยอ๋อจริงสิเว้ยนะ
ทำไมล่ะเนี่ยน้าเสียเย็นนั้นยาลูกเย็นแต่มาเทนี่ล่ะกาดูกว่าเย็นต้องเช่นต้องไหมเฮ้ยเช่นยังไงเช่นนั้นลูกเองจะรับพี่ยอมไหมล่ะช่วงปฏิมาบ้ามาเลยเปล่าวะบุ้งมุ้ยเลยเอเซ่เนี่ยฟ้าเลยยี่ช่อมหมดละยี่ช่อมยี่กันนี่มายี่อะเพ่งแค่เฟรชี่ดีนี่จะเหนื่อยลงมีมาลาลูกยี่ลาแทบไม่ไปบุ้ง ชิลล์นั่นเราต้องซื้อเลยอ่ะบ้าบ่ยี่มาแล้วเหรอเขาเดี๋ยวนี้มีมาไม่ลาเยอะไปลุลุลามาเลยที่จะเอ็นเอ็มหกจะนั่นลงหัวมาลาเอ้ยเราเปล่าหรอเนี่ยนู้นมีมาดิเขาหัวไม่ใช่ละมีมาลายี่มาแล้วยี่มาแล้วเราเราต้องแทงเส้นนี่เลยเนี่ยเราพาลีทาบ่เราเดี๋ยวนี้เราเลิกตัวเราหนีละเนี่ยนู้นชาช่วยหนีละเราก็เปลี่ยนเราเชี่ยวช่วยยังไม่ใช่ฮัลโหล อ้ามาปูมาเว้ยไม่ใช่อุ้ยสูบอีกแล้วเนี่ยยังไม่ใส่เด็ดบ่ละเชื่อสักข้อปูรีพยอมเนี่ยจะมาเนี่ยจะมาเลยเชื่อหรือเปล่าเป็นแม่หนาเว้ยเราเลี้ยตัวอะไรเลี้ยตัวเช็ดเดียวกันเลยขลิ้นเลยเจ้าเวียนจุ๊ยอะไรเลยมีมาลาลูกยิ้มมาลาบลูรู้ตั้งไหนมาเลยเชื่อมูบอยู่แล้วก็ยิ้มนี่จะมาเนี่ยชีก็อยู่ในเชื่อจบอีช่วยในช่วงไรก็เดี๋ยวมาโม่นายเอ๋สูเรก็ขันยันยันยาวจ้าเดียวพ่อบุนายแม่จะลงในนี่เรก็ต้อง
နေရတာ။ဟေးနိုင်ရဲအောင်မြင်လာတဲ့တနေ့ကျရင်လက်ထဲမှာထောင်တန်းနေရာတန်းနေတဖွေးဖွေးနဲ့ကားတဝီဝီနဲ့တွေ့ရမယ်။ဟေးဟေးအဲ့ဒီအချိန်ကျရင်တော့ရင်တော့မျက်နှာချိုးဟော ငွေမြင်တိုင်းလေလောက်ချင်တဲ့မျိုးစားထဲမှာကျမမပါဘူး။ဟုတ်တာအဲ့ရထားလိုက်ပါကဲအခုကလာကုန်နေပြီဘယ်မှလဲခလေးကျူရှင်သားကအိမ်သုံးစိတ်မီးလာကရေလာကယူထားတဲ့အကျွေးတွေရောဘယ်မှလဲအဲ့ဒါတွေရှင်းဖို့ကဘယ်မှလဲဟာဒါကသာမဟုတ်ဘူးကားပွဲစားရကျင်တဲ့အချိန်ရမှာပဲရှင်းအောင်ပြောလိုက်ရင်လေလာကသာမဟုတ်လာကသာမဟုတ်နဲ့ဒါပဲပြောမှာပဲမလားမကုန်မဖြစ်တဲ့ကုန်ကြစိတ်ကရှိသေးတယ်ရှင်းရတော့လေမနဲ့ကလေးဟန်တွားလိုက်ကညက်နေမိုးချုံမှပြန်လာပြန်လာတော့လေအရက်ကလေးကတမျှမျှတော့ကွာနားဥတယ်ဘာမှမပြောနဲ့တော့ဟာတပင်းစားမယ်ဘောပေါင်းစီသူရောကျောင်းကပြန်လာပြီးခင်ဗျအိတ်နေပြီသမင်းစားဖို့လည်းပြင်ပြီးွားပြီးစနစ်မယ်သမင်းဘွဲကြည့်ပြီးတော့ဒါပဲလာလို့လည်းမေးမနေနဲ့ရှိအောင်နဲ့ပဲကျွန်မကြံဖန်ပြီးချက်ထားတယ်မင်းစကားမရှိနဲ့ငါသိတယ်ညီတို့ရေအကျွေးကိုလက်ကုံရင်ပေးပြရစီဆိုလို့ငါစောင့်လာတာအခုဆိုနှစ်လကျော်နေပြီအေးนี่โหลမျိုးကြီးချိရရင်တော့ငါစီးပွားရတော့ပြက်ပါပြီ။စောင်းလက်စောင်းနဲ့ဆက်ပြီးစောင့်ပေးပါအန်တီရေ။ဟိုဒီနာခုံကြစိတ်တွေတိတ်များနေတော့လေ။ဟိုနောက်လာကြမှာပဲ။နောက်လာ။နောက်တစ်လကြီးတော့ငါစောင့်အောင်မယ်။စင်စစပြောပါရေ။ညယောက်ျားလည်းကားပွဲစားတယောက်ပဲ။ငွေမရှားပါဘူး။အန်တီရလည်းဟိုပွဲစားဆိုတာလေဟိုလက်ခစားလို့ပုံမှန်ရတာမှမဟုတ်တာ။ရတဲ့ခါရလိုက်မရတဲ့ခါမရနိုင်။ဟိုတပတ်နှစ်ပတ်နေတော့လေဟိုဝေရဖို့ရှိရလို့တော့ပြောတယ်စောင့်ပေးပါနော်အေးညောက်ကြဒီတစ်ခါငွေရလိုက်တော့ငါ့ကိုဦးစားပေးပေးပါရေးငါခဏနာမလာနိုင်ဘူးဝေဆယ်ရက်ပဲစောင့်ပေးပါအန်တီရနော်ဆယ်ရက်ဆယ်ရက်ဟိုဒီနေ့ရရင်တော့မလေးဟိုဒီနေ့ညချက်ချင်းကိုလာပေးမှာအန်တီအိတ်နေရင်တော့မလေးနှိုးပြီးတော့ဦးလာပေးအောင်မှာနော်အန်တီနော်အမလေးပွဲစားမိတ်မလုံးပြောစကားကလည်းတတ်လိုက်တာအေးတော့အေးရတော့လာနှိုးမပေးပါနဲ့အေးမနေ့မှလင်းချင်းချင်းလာပေးလိုက်ရပါဟုတ်ကဲ့ပါကျေးဇူးတင်ပါတယ်အေးအင်းတော့အောင်မဟုတ်ကဲ့ခုနေ့နင်းနေပါအဆင်ပြေလာတယ်မင်းတို့တော့ဝဲလာတာဘာဖြစ်နေရလဲမင်းမျက်နှာကြီးကချင်းကတော်တော်အပြောကောင်းတယ်အိမ်ချင်းလေးလေးပါလေတော့မမေးဘူးဆက်ဆံလေးနေပါရအစွတ်ဆက်လောက်တော့ဒါတော့ကွာငါလည်းမင်းတို့စားစီချင်းလို့ဝဲလာတာပေါ့
ตุ๊กญาอจ้วยရှင်ซ่าแลจ้องเนี่ยเลยสรแล้วสกาวใช่มะจ้าพูล่ะใช่มะซ่าอูรู้ไม่เปล่าบ่มามีต้าสู่อ่ะสิเลยเนาะเยเสียยัดตีหน่อยหมดด้วยโชจันฉุยตาอ่ะเปล่าเนี่ยฮะมีต้าสู่เปล่าๆบ้าๆเนี่ยซ่าจะตอกจ๋าเลยสรงาเสิกดูเลยจ้องเป็ดตัวไปกว่าเปล่าๆมันเปล่าเนี่ยเนาะคาล่ะนองคาซี้ดิရှင်สกาวเล็ดๆซะเป็นเปล่าซะมาเนี่ยนองคาล่ะนองคาซี้สรต่างวันแม่เลยสกาวฮึต่อတော့นี่เสร็จเปล่าเองก็เล็ด
ตะท้องเหรอโหดิอะเพิ่นน่ะตะท้องมันเจอน่ะเตียหาบ่สิฮะฮะนอกนี่บ่แน่เสี้ยจม้าบลาเนี่ยอัดหาโดบะนักเขาเล่าทุบไปเนี่ยมาฮะพี่เกเรตะบักก็ไม่ยอมงาเงินตะท้องไปท่าเลยไอ้เงินตะท้องน่ะตะตะลงต้มบ่กုံเนาะเนี่ยเสี้ยเอาไม่นี่โหลล่ะฮะตะนี่โอ้คลีจองซะยิกากะซ้าซิไอ้อะไรกုံละอะละกาไม่อยากรู้เช่นฮึตะนี่ตะนี่บลาเอากုံเลยโหลไม่จริงอ๋อ จำเอาไม่มีนะมาเลยแต่เองก็เส้นไล่ไม่ได้มั้ยฮะล่ะฮะเมนสกาบาสกาเลยกว่าตะนี้ตะนี้ย่าได้งวยเลยมีตาสุล่องเอาฉิ่ฉုပ်ไปต้มเนี่ยมาเลยสุดมาอย่าเกลียดตะหมะๆลุกขึ้นดิงาตะคาตะเลตอกตากว่างวยเลตะทองต้องมีบาเลยสกะลงเนี่ยเสร็จตะนั้นเนี่ยปิดตะโหลเว้ยทีมาหมองาเมนเสียปะสั่นมาต้องแม้เนี่ย เองอ่ะปิสิตะคู่คู่ยาวพี่แล้วอย่าตอกเลยย่าเลยน้าเลยล่ะพี่กว่างาโยธามุก็อติมาปิวอ่ะกาวมันไม่ติดอูเช่อ่ะไม่ใช่หลบบ่อ่าดีไม้มากว่าเปลี่ยนตะคู่มาไม่คันอูปะสิปะสะเมียไล่ตาเลยดนยอเดี๋ยวมากองสิทธิ์ปุสิทธิ์ตันเลยเนี่ยย่ามะล่ะสุบิเตยะตะเลยไอ้มานามีบาเลยปะยัตนาเว้ยเสี่ยมาอี้เลตันเนี่ยเล่ชาเลยเล่สินเนี่ยก็เลยเป้อ่ะ ตอกดูผิดบ่ล่ะกว่างานน่ะแม่นายเยงาบ่นายเนี่ยเอาลูกกูบ่ด้อมมาบ่ลูกกูเนี่ยมาตอกดอกก้าวแม่ทีเนี่ยเนี่ยแหละงาเปล่านี่แหละงาน่ะแม่นายเยล่ะเกตอกจ้าตะไงบ่มาอามนาเนี่ยเองขอดูไอ้ดาล่ะกว่าให้มาตอกย่าเอาลูกเองรู้ก็พอล่ะนี่มาบ่มีด้วยล่ะเนี่ยว่าเนี่ยหนีจิไหลอ๋อตอกจิไหลอ๋อตอกจ้าบ่มาอามนาตอก กูนายชินโนมลุนลงล่ะไซมาตอกดาบ่ว่าโหลกูไอ้มากูเสร็จตอกเด้อะบ่ผิดเลยจม้าเองก็อย่าใส่บ่ฮู้ชินโนดีมาลายอย่าตอกไม่ได้อ้าวกว่าเมียงาตังเงินจีนนี่ชื่อมางาเอาตึกขาชะล่ะดีเองน่ะงาเอ็งอู้น่ะเมียงาเลิกจ้วยนี่ล่ะงาเลิกฉินน่ะเลิกมั้ยเปี่ยวนี่ตอกเปี่ยวงาเปียวพี่ดีเองมางาเอ็งอู้น่ะบ่ตู้มากี่อู้ไซเนี่ยตอก เอ็งอู้น่ะผิดจริงเอ็งอู้น่ะหลุนนี่มาบ่ยอกจ้าตะหยอกผิดอยู่เนี่ยเอ็งอู้น่ะเอ็งอู้น่ะหลุนจ้วยจอกเว้ยไม่ใช่หูบ่ฮู้เปียมิ้นสกาเลยซ้อได้ละซ้อล่ะพี่เนาะดีแม่ชินเนาะอย่าตะมาเลยจม้าบ้ามาเลซ้าได้อาจารย์ไม่ใช่ดีม้อนี่อารมณ์เส้นทัวจ้ะ
阿龙这样叫他来嘛，先弄等眼睛来，这么硬无奈，一撇一滴嘛没丢来，这应该先弄等眼睛来嘛，这么硬，不要。 ก็ต้องดับที่เธอไหมก็ชินเนี่ยอยากก็ต้องดับที่เธอไหมก้าวยังสีตาหน้าเนี่ยได้ไหมมองตาเต๋อลงเป็นมันสิ่งยังไงเขาว่าชาปีน่าจะมาอีกก้าวยังการสู้มาดีตัวเก็บไว้เช่นไร กูดีดามีอันนี้ก็เลยนั่งคนละปีอ๋อกูว่าที่จะเอาลูกจี้อะไรนะแต่จะเลือกมาด้านนู้นนู้นไม่เลือกที่จะตัวละเอารองสายหัวมีอะไรเลยจู่ๆเราชอบรู้ไหมเนาะกูยูนิสก็อีสิบอยู่จุลลาละเก๋สุสานวางยูกิซ่ากูพากูนี่ไปยามเลยกูนี่ไม่สวยเนาะหนูว่าเป็นกูนี่ยอมมาไปกูยูรู้เองยามีสาวดูว่าอีน่ามันเสรีแต่ได้ไม่เมลีอะไรอีมันนี่เรามองไม่เบียร์สุดเลยกำลังจะเอาที่จะลง โอ้สิ่งที่มีมองไม่เปล่าล่ะตีเดี๋ยวนี้ตัวนี้อยู่ในเวลุปัตตานีลุเล่ไม่มีอะไรไม่ปัตตานีสิ่งอะไรสิล่ะลูกตั้งยังไงกามาลีอาคลีที่เอาไม่ยาวจ้าเนี่ยกูเองนี่เลยสุราลุตีเลยเอ้ยเฮ้ยเด็กมองไม่เปล่าสุดเลยไม่เคลียร์แต่มาบุกเข้ามาเลยอยู่ๆเอลีบ้าเอ้ยเจ้าจ้ารอสุดเลยเจ้าจ้าเป็นการลุลุกุยเฮจ้าล่ะเที่ยวจ้าเป็นลุสุราเลยลุเด็กลุกกาบุยซ่าวิ่งเองกันมันเองกันมันเองมันเองกันมันเอง สิ่งเปลี่ยนอะไรต้องไล่เปลี่ยนอะไรสิ่งไม่เปลี่ยนอะไรยังพี่ไล่บ่ตัวรู้กูเอร่าที่กูเอร่าล่ะตั้งยังไงปีกูเอร่าสูบไม่เมย์กางเนี่ยจะขาดตีรอนาเลยกูเอร่าซาร์รอนาเสกเดลี่ไล่เลตี้กูเอร่าตีเลยกางเนี่ยรอกูเอร่าสูบไม่เมย์พี่ว่าตาผมมันปอบมาบ่กางมาเนี่ยรอตัวรู้สิ่งไหนบุญยาเลยหูเดียกันหรอลี่แต่ขาดไล่ลาดีเลยนี่บ่าวตัวเนี่ยอยู่เนี่ยพักกิซาชิลุเลยคุณลองมองวิบยาที่เอาเนี่ยตัวมันเลยไล่ เอ้ยเฮ้ยเด้อเฮ้ยเด้อกูเล่ดุยเด้อกูเรียนมาเก่าอ้าลงดุยนี่จ้าล่ะเบ้ตัวรู้นี่ท่าบลูชิเล่ตั้งยังเจ้ตัวรู้ด้วยน้ำเย็นอะไรตั้งนานนานเราไปชิดีเด้ตีเธอเรื่องวันน้องตีบุกว่ากองนี้อะไรตั้งนานนานเลยเส้นทางมีเมียนเดียบ้างกองมาเรื่องเล็กตีแต่ยังเส้นจีบงบ่เลยปีรอกองมาเรื่องมวยไทยเล็กเลี้ยวเลยเลยฉันก็ชิวใส่ตาแล้วจะมาจ้าล่ะเด้อปนอ๋อเอ้ยเฮ้ยเด้อเฮ้ยเด้ออ๋อไม่รู้ กูจะนี่อะไรมองวิบยาเหยียบจ้าล่ะเลยไอ้ดีมาเว้ยไอ้ดีกองเลยมองวิบยาเนี่ยตัวดาลิวไล่ปุ๋ยตัวรู้เนี่ยเอาด้วยจ้าหรอดีกูรู้ว่าพี่ตาหน้าพี่บีรู้ที่น้าไม่พี่บุ๋ยเดี๋ยวเนี่ยเดี๋ยวเลี้ยงสวยดาวนึกใส่ใจจ้าดีเลยมองวิบยาเนี่ยกูด้วยนี่เลยกองเลยกูตาลีพี่นี่เลยเป็นเว้ยงามีอะแท้กองเนี่ยเนี่ยจิ้วตาฮู้ล่ะฮู้เด้กูตาลิว คลีเดียวมีคุณละปัทมาเยาว์จานเนี่ยชิ้นๆเลยมาพิจารณาไม่คลีเดียวเนี่ยมาพิจารณาเหมาดูนู่นเองตาเขาเนี่ยแค่ไหนไล่ดินาลีวะนะเสียใจมาลูกเดียวมาทำเขาตาตาไม่เบี้ยวละเจ้าเราเอาอยู่เอ้ยว่าใส่มาตัวซาลูเชนมาทำมันลุ่มมันละเนี่ยว่าเล่มซาดีอาเล่มซาดีเนี่ยเนาะกูโกยมาสุดรอดลลลลลลตาซาจันเนี่ยเฮ้ยเทซา啥子啊？啊，我来，我来，你有呢。今天啊，没有没你事啊，我刚问你啥子呀？啊，不用了，刚毕业呀，明年一月，可能忙着，准备万里时间毕业了，提前点那吧。我提完没？我毕业没，所以他是说毕业了，他没办法，提了十年了。
ตัวนี้ไงเลยล่าสุดเลยไปวิ่งเข้าหน้าแล้วถ้าคนตาหนาเลยไอ้จอกาวแล้วถ้าคนตาหนาติดมาจีบอันนี้เนี่ยมองไปทับไปบ้างเนาะ เออเดี๋ยวเราเยี่ยมนี่นะโอ้โอ้กูนายฮะทำไมวันนี้กับพี่อาเซนเนี่ยพี่ดีเลยทีนี้มองมือนี่สุดหรอสบายเฉยทำไมวันนี้จุ่ยไม่เทนรู้ปะอารมณ์เปลี่ยนเลยนั่นจะคู่ไปวันนี้เราเช่ากูจะเข้าเงินโอ้จะคู่ต่อมาแล้วจะต่อไปแล้วมั้ยอ๋อนี่ว่าสิกูนาย จะน้องยิ้มยังไงปุ๋ยมีอะไรจะทำมาตอบจะบอกมองในคลิปได้สิเนี่ยมึงก็มองชุดเช้าเงี้ยจะน้องเทน่าจะเทน่าผมนู้นตามอยู่ปุ๋ยวิวสั่นเลยเจ้าจุ๊บยาเจ้าจุ๊บท่านยังไงมึงก็ได้สั่งอะไรจ้าอย่างนี่นี่ก็มึงผู้นี้สั่งยาเอ๊ะ ถ้าไม่มาซะมองซะกันเลยโอ้จะมาหรือเปล่าเนี่ยตีเส้นกันเนี่ยเอ้ยเส้นสกาวปูนี่มาเจอวันเนี่ยเส้นนั้นจะมาปองตัวแต่ยังกว่าเราตีไม่เลยนะมาไล่นะพ่อเอาเงินเราไปจ้องเนี่ยเลยจะมาเช่นไม่มาไม่เข้าบุเส้นนั้นเลยตัดตัดเราเปลี่ยนมามาบุพี่มองเนี่ยคุณจะเห็นเส้นเส้นนั่นปะพ่อแกจะเส้นยังไงนี่ไม่ยังอินสูอินเงินตู้เป็นเส้นเนี่ยเปลี่ยนเปลี่ยนสกาวเจ้าเลย มาเป็นเส้นสาวทางดีเอ็งอันนี้เลยใส่ใส่เนี่ยไอ้ใส่เนี่ยส่วนนั้นดีมาเสียเปลี่ยนเสียงใจกับกองลบเท่าอยู่ตัวละดีเช่นเนี่ยเราตัดตัดเราไม่จู้จ่อละกันเนี่ยได้ปะได้ปะพี่เลยว่าไม่อยากจ้าวว่าเรียนไม่แน่งานเนี่ยมวยไทยเนี่ยงานรู้ตาถ้าสีดูเฉยเลยไม่เป็นอะไรไม่รู้เลยเปลี่ยนอะไรซะไม่เอาดูจีไม่เปลี่ยนอะไรเปลี่ยนอะไรซะไม่เป็นอะไรไม่ดูเลยลูกดูอะไรเนี่ยมาคุณนายเขาเปลี่ยนไม่ใช่เลยเขาเลี้ยวบ
มาใส่มาใส่กันเลยเนี่ยเลยกูแค่กางเงี้ยดาเจ้าดาเจ้าดาวเจ้าเป็นโลโลโลเป็นโลโซมาโซมาขมิ้นเนี่ยมาใส่มูทะเลอะโซมายาหรอดีทะเลมาปลาเปี้ยมาไม่ใช่หูเปล่าถูกดิทะเลมาเปี้ยไม่ใช่หูเปี้ยใช่ดาดีดิขมิ้นเอามาเปี้ยใช่ดิเข้าใจมั้ยล่ะคุณเอ๋ขมิ้นสึกาดิยังจ่นนี่พี่เนาะแม่มูเนี่ยเปลี่ยนเนาะเปล่าฮะเปลี่ยนมางาบ่รู้เบ้นี่จะเล่าเรานะไม่เลยอูล่ะฮะนี่เปลี่ยนได้น่ะจ้าดิ นี่มาช่วยเสียมึงมาแต่เราต้องช้าล่ะมองไม่เปล่างาไม่มากว่าผมไม่อยากจุดแต่วันนี้พี่มีวันก่อนเนี่ยทำไมกูเชื่อมาไม่ว่ามีนักเตะยังวิ่งกว่าเส้นบิดาลุ่นละเดี๋ยวไม่มาเดียวกว่าเส้นเอาแต่จ้าอะไรนะฮะพี่ต้องมาพี่ทากันมาบ้าชู้ละชู้นะเส้นจะมาตั้งแต่ลงเปล่ามาบ้านไหนเดี๋ยวว่าเงินรวยอยู่เพียงคู่ไทยนั่นแหละเดี๋ยวนี้เอ้ยบอลสิเส้นนี้ช่วยเรียนมาหรอกูกูยาวสายอะสายอะมึงเอารู้บ่ฮัลโหล ก้าวมีมีมีอยู่เส้นเดียวนี่เส้นเดียวฮะมีประตูเดินยามพี่ลาลาเล่หรือไม่ลาพี่พูดแล้วนกกลุ่นมองเท่าไหร่นะมองวิบยาสุดเลยก็มาเรียกเจ้าจ้าในยามพี่ลาลาฮะโอเดมตุยเจ้ามาบอกตุยเจ้าจ้าห้องมาอยู่มองวิบยาสิวขนาดขนาดมึงลาบอกมองวิบยาไม่ในสุวิเปียบมึงเจ้าหรอกอีหลี ตู้มีมาสิวตู้ยาวจ้าเอ๋ตู้ยาวจ้าห้องอ่ะลาละไม่เอาไปหลอกกันละกันละปานนี่สิการนี่เฉดมาอีตัวเดียวส่งด้วยจ้าเอาเลยเอาเลยหรอมันขึ้นแน่วันนี้มีอ่ะเมื่อมาคู่ตัวกันกองแล้วตู้มาเปลี่ยนไม่ใช่เป็นไอ้หนองเปียเพียร์ละเดี๋ยวตู้ยาวจ้าสุดแล้วตู้เนี่ยเดี๋ยวมันกวาดไปได้แล้วซะเฮ้
Kaya wen kuah bida soye. Tahu yang cah, tu mimi. Babi lo kena kena lari ya lale. Waktu kalau ni mimi sah bibi. Eh dia ngah sibuk ni lah. Dah doa kamya, asyik kuat jono pilih malay, pilih malay lo. Jadi ada teh teh. Kup sebi, mimi balam lepi. Mimi, mimi eli selo, nenek eli show zaman ni. Lagipun mahu sayin kau mizu dah, tetapi nasi yang mungkin lebih apa? Sayin belakang kanga, belak beyuda yuda. Lebih yang mungkin ya, ni baru belum. Aduh, tu anak jago, cuma ini jauhan lagi. Lagipun tu macam no cedah say, macam no aku le say dekure ni, lekang kira. Tu macam bapa ayam macam siapa? Cuma bo, aku ma bo. Ngata siapa mian ni ni, tapi dah lubi ni nuk cutok lego. ไม่จริงกูจริงสาบีว่ะแต่แกรู้มั่งว่าไม่มีเยอะนี่เอาสโลไอ้หนังกล้วยนี่เลยดูเพราะว่าดูดีกว่าไม่เอ้ยปงตระหนี่ดูจริงดูเลยไม่ตายกล้วยงาไม่พินเอกล้วยละเซนี่เซมูจอกเองน้าไอ้หนังพิวเก็ตละไม่บัวเร็วลูซี่ที่เอาสวยมาเทจ้ะไม่บัวคู่ช่วยที่เจ้าละงาเดียวที่เป็นมันทำมีผิวสูบผิวทองเงี้ยละ ไม่บอกไม่เป็นไอ้เราจะไปมีสิ่งอะไรกันเปล่าเอ้ตัวเนี่ยไม่เนี่ยไม่ดูละไอ้เราตัวไม่เอาเล็กขนาดไม่เอาชิลลุลไม่เอาเทียนละตัวไม่เอาไม่ชิลลุลตัวก็ตัวชิดละตัวบอกว่าอาม่ากันเจ็ดเลยไม่เอาเล็กขนาดเท่ากันเลยไม่ไม่ยุ่งกันแกอะไรสุราดูมือเย็ดด้วยไม่ยุ่งกันแกอะไรวะ สีบอยด้วยไม่มีบ้ามันยุ่งกันแกอ่ะตู้ขมยาดูมือเย็บสีบอยเย็บกี่สักอาลงตู้เดียวได้ยังใส่ยุ่งกันเนี่ยหรอตู้อ่ะไม่รู้ว่าเธออ่างเงือกกางบีไม่เมื่อเธออากูปูดูอันนี้ไม่มาตัดเดียวกันสกัดอีตันเล็กตัดเช้ากันมั้งเอ็ดลูกพี่บอกด้วยไม่เบื่อหรอกมันยังจีบีหรอกจังสีบีหรอกจีนทับเลยย้อนซะทำไมเนี่ยย้อนเลยอ่ะมี ตามมาเลยตาแต่ยืนเนี่ยตีเนี่ยเนี่ยเส้นเจนตรงที่อะไรสีวันนี้ตาเกี่ยวกับคู่อันนี้สิ่งมันส่งเสียบ่ตากองอีทาวิสินซาส่งเสียมาบ่ไม่รู้ตาผู้รู้มองไม่กันเลยบาลูจะเล่าเรื่องไล่เปลี่ยวปีนี่อะไรสิ่งนั้นตาหม่งติดเชื้อเลย ไปเพี้ยนไปเพี้ยนมาเลยโอ้เอ็ดเดียวเลยลูกเอ็ดเดียวเลยลูกที่เอ็กซ์นั่นมาทายเจ้าใครได้ไปดูเลยไปกี่สายเลยลูกกูยี่เอ็ดเดียวมากูยี่เนี่ยด้วยจริงลูกเลยนั่นแม่เลยมาเว็บยังเลยฮะมาเว็บยังงั้นตอนนี้ด้วยจริงลูก ลายเงี้ยสาวไอ้พี่มันนี่เราอะมองไม่สวยเดียวเนี่ยก้าวเนี่ยพิจารณาจะดาวอันที่ที่พี่รู้เทมาเลยโอ้ไอ้พิจารณามองจอมพี่อะไรสุรมองก้าวดาวมันจะรู้ว่าก้าวเนี่ยด้วยกันพี่บ้านดีตาเนี่ยพิจารณาพี่เดียร์นี่ไม่สวยสุรานี่ยังยาวจ้าห้องนั่นยังสุรเต็งบ่เข้าไปเลยหัวตุ้งเนี่ยจะมาพามาไม่ใส่หน้าบ่าว แต่แม่ไอ้เนี่ยมันทำมาเป็นตัวยาวหลับไปเพื่อตระหนักเพื่อตาจ้าวะตาจ้าวดีเพื่อตระหนักมาเพื่อเด่นเพื่อตาว่าเสียนเสียทายเดียวจ้าห้องเตี้ยวเนี่ยคือจุ้ยนี่เลยยาวจ้าเตี้ยวไม่มาเตี้ยวอีมาเพื่อตระหนักเพื่อเด่นไอ้ล่ะส่วนไอ้นี่ไม่มาเหรอเสียนจ้าเป็นรู้สิ่งเลยส่วนนี่มันเสียนรำมีอีกละ
Saya tuh kayak cuman ni, dah yang nadi ya, pi lah ni, tapi ya kau mian ni, mian dia udah jin ni mah, benda kau sah macam, ni macam tuh ni lah. Nah, macam mana tak sama tu kubah ni? Adi tu, cuma kau tu, yang siapa kau pi ya malah, oh, kau ah, cuma tu tak mian pun mah, ini macam kau ni lu dia apa? Eh, kubah mah, ini lah kau ni yang jadi aku. ป้าเวียนเจียเกี่ยเพี้ยเดียวนี่เป็นรูสิยงเต็งด้วยไงตัวเลสระอันที่น้าเลยรู้ไหมอ่ะอันนี้คู่เบี้ยวเลยสักครั้งเลยจะมาป้าเวียนจะมาน้าเนี่ยมาสาวจ้าแกอาบีบาบีจะมาให้อยู่ต่อผิวเสื่อมหมดจะมาอัดติดโซมาจะมาดูที่เหงาสวยสองเต็งด้วยมี มาอย่างนี้เลยซาดแต่เหม่งกลิ้มอยู่เลยมาเข้าไปเอาอันนี้เอ๊ะนี่มาเลยตาเดียวสิอะไรตาสิเลยไม่กี่ห่าตาพ่อมาเป็นเรื่องมีอะไรจะดีท่าทางเลยสุดนี่สานาผู้กองอันที่เชื่อมาเก้าเนี่ยจุดยาสิลูกขึ้นดาวทันสิเก้านี่เปลี่ยนยุติเลยสามะเชื่อไม่ได้ที่เชื่อมาตาบุตรเดินมาเปลี่ยนมุ่งเดิน มาเปลี่ยวมึงอยากสูรุษีเนี่ยมึงไว้เปลี่ยวสูรุษไม่กันเลยเนี่ยก้าวยังเปลี่ยวตานาหูกงเต้ข้าชิชิพี่เชียร์เลยไหมอาจารย์บรังไก่ด้วยลูกเราไม่พิบุนอ่ะมาเลยตาจนในยูงอ่ะมันเรื่องพี่นี่ว่าไปกูเนี่ยเองยารุงอ่ะตาหูจะทักกูเปลี่ยวไปเลยจ้ะก็แต่ไหนดูกูจะข้ามาที่หลังมาเปลี่ยวบุ๋มอ๋อกูไม่ทันเลยตากูเนี่ยยังไงไหนลูกมาก้าวมาอุลีสุดเลยสิเนี่ย คุณรอดีลูกบัวมาคุณพี่เนี่ยบัวตอนนั้นฉันไม่ติดใจเลยทั้งหมดเลยก็ต้องยังตัวมีอะไรมาแต่ยังติดไม่มีอะไรบ้างอย่าจ้าลีลี่ยังพี่ด่าสุดที่ด่าชาติเลยพี่ด่าทำไมซ้ำอ่ะใช่ไหมที่มึงว่าพี่สุดที่คุณรำมันเนี่ยปัตติบีพี่อะไรสุดกูติดเขาลงลงมือสิรู้เอ้ามาคำยันนะพี่ด่าเราตอนนั้นพี่ชินุไม่อยากบุ มาคุกขังซานี่อ่ะมีบ้างมีด่าสุดกูตีเลยไอ้หนี้จ่าเตียกูจะไปลุตีเอาพอเปียร์ไปปนตรงนั้นตีเยี่ยจีไอ้เต็งสองมันขังมึงกูว่าเดี๋ยวไหนลูกแกตัวสุดเสียตัวตลอดเลยเอ้ยเปียร์ตานาปูจีตัวกูนี่ยังเปียร์มันเลยตาอุจิอะไรสุดรู้ไม่ปนปนเลย เอ้าเจ้ากูเนี่ยเอาเช่นไรจ้ะแต่ไม่ยันอะไรที่กับบุรีตาอุ่นเลยตั้งนานเลยตาสิ้นเสียงมาเลยเจ้าเดอเมียเดียวเนี่ยเลยมองว่าเปล่าลูกคลีเดียวเมียไอ้น้องก็ไม่คลีเดียวเนี่ยไม่รู้นี่เนี่ยมามีสัญญาสิจังมาพาลูกมาเลยกูเนี่ยเดี๋ยวลูกบ้า นายเอกอ่ะมึงไม่เบียกูไม่เบียบุสุรอตัวนี้เอาเปลี่ยนบีบีเลยกูเจ้าเนี่ยทุกคนกูอันนี้เปลี่ยนพันธุ์ที่เปลี่ยนอ่ะที่ก้าวเราตัวสีไว้เส้นเดียวกูเอ๋ยบ้าจังละพะล่ะนายเอกอ่ะสีไว้เก่าไหมตู้ตาลี่อะไรตู้เอ๋ยพ่อมาตายหุ่นเส้นพี่ตัวไหมส่วนเอง เราไม่มาแล้วครับเข้าไปเอาหน้าเย็นเถอะใช่ไหมซาโร่เอาหน้าเย็นอันดีลาตุยมาหรือเปล่าอันดีอยากสังหาเบี้ยวเจนเลยหรือไม่คุณรอเอซี่เลยพี่เอาปูเบี้ยวเลยตีจ้าวสุบิทิวเชนเลยยังไงเจ้าว่าไงนี่รู้ยังนะเบี้ยวเอาหน้าเย็นเนี่ย
อันนี้ตาแท้ก้าวกันเนี่ยยังพิจารณาเลยลูกอันนี้ตีมองไม่เปลี่ยนสุดเลยไม่เคลียร์เองมาพิจารณาสุดอันนี้สิมาก้าวพิจารณาพิจารณาจะเนี่ยอันนี้ตัวตัวพิจารณาอันนี้เกี่ยวกับอันนี้ไม่พูดเนี่ยลูกจะน้องสิเอาฮะพาลูกจะน้องเลยอ่ะไม่พูดเนี่ยมาลูกไม่เสียเลยบ้ามาไม่รู้จริงจะเอาจ้าจริงยังพิจารณาไปกว่าเนี่ยเนี่ยลูกเล่นนี่เลยลูกขันบ่อันนี้คู่มิ้งก็สกับเบี้ยบุเชนอ่ะเอริกิสามา ไอ้เรื่องอะไรเนาะยันเนี่ยมูนี่เนาะอะไรเนี่ยมูนี่ไปสู้เลยโอ้นับวิโรสันเดเวนเตียนชิดเชื่อมยาสู้เลยข้าราชการเนี่ยพี่ตัวอันที่อารมณ์ที่แบบนี้ถ้าสมมติเวียนเนี่ยอันนี้ตาเนี่ยยี่นี่เราอันนี้ตีเลยบ่ตีเลยลงเนี่ยนั่นนี่เราก็จะนอนเนี่ยมองเวียนเนี่ยใส่สูบีกว่าเช่นเปียเสร็จเลยลูกอันนี้ตาเนี่ยมันไม่เปียดอ่ะน้องมูสุยมันยังคู่มูเนี่ยเดียร์สวยขันจ้าเนี่ยลูกสกายยังยังยังไม่พิวกัน อันนี้อยู่จี้อะไรอันนี้ตาเนี่ยมองไม่เปลี่ยนเลยตัวตู้นี่ตัวเว้ยไอ้ตัวบอลานี่อันที่ตาเหลือลูกเดียวนี่ลูกชุดตัวนี่อันเดียวเลยคลิปเดียวมีตัวคู่ลาเดียวมีตัวตู้เลยเลยนี่มาลูกยูซ่าอันที่ตาอันที่อันนี้ยังยังเล่นทาร์ทัสเลฟี่อะไรอะคู่อันนี้ตายาวนี่เลยเฉียนี่อันนี้เชื่อเสียมันดูอ๋อตาเลยบ่ลุลเลยเลยเว้ยนี่มานี่มาอันที่อันนี้ลูกเช่นทาร์ทัสเบสุราเท ตาหัวติดชิดเดียวมีตาใส่เสียมาตาใส่ชิดเดียวมาอันนี้ติดสูงเองไอ้ลูกตาใส่เสียบุใส่ชิดเดียวบุลูกเดียวลูกสาวอันนี้มันพิจิตรชาลูกเดียวเดี๋ยวมองนายเองมีเนี่ยมีไม่ไหมไอ้หน่าวอยู่แล้วชาเดียวเชียร์สาวดีเชียงที่อันนี้อาโน่ส่งนาฬิกาดีมีอะไรมีไม่มาอู้รู้ได้เดียวปังเว็บีกว่าเชียงกันอะไรเลยมีจีอะไรมีไม่มาอู้สิกุมีอะ มีเนี่ยมีไม่ไหมพี่กู้เว็บเสียตัวเลยเองน้องอยู่คุณชิมาพี่อันพี่ที่เศร้าจีบ้านฉันโน่เนี่ยมองเว็บใหญ่เองน้องอยู่ฮัลโหลอันที่ชินชินแม่พี่ไม่กู้แต่จวนเนี่ยชินนี่เสียดีเนี่ยอันที่ได้ไม่จีบีมีหนูเย็บพี่กู้ตัวเลยเองน้องอยู่พี่อันพี่รอที่เศร้าหัวด้วยปัตมาเอาส่งชิลานี่เนี่ยมีอะไรสิ่งที่มองเว็บใหญ่เลยที่อันมีอะไรที่อย่างปัตมาเอาส่งระวังไอ้ลูกพี่พูดด้วยมูยินใส่หมวกชินนี่เสียงาบุโอวานเอาส่งมูนายตัวเลยที่ ไอ้ลูกมีด้าสุกูไปลงงานเลยเนี่ยที่นี่เดี๋ยวจะที่ไหนบ่ด้วยมวยเจ้าทั้งปันเลยป่าเลยกว่าอันนี้คู่พี่อะไรเนี่ยฉันเอาโจ้ดามเองลูกเส้นทางทางอารมณ์จะทัดให้พี่เนี่ยจะคู่เว้ยอันนี้เป็นการมวยเจ้ายืนที่ทุกปีไหมสุดทุกท่านไอ้เดี๋ยวเราไปอยู่ที่คู่ชีเลยไหมเนี่ยดูเลยไปพี่ มีน่ะมีตาลีสิดูมองวิบยาสิยาเปลี่ยนคนไหนมีส่วนมีเนี่ยมองวิบยาเลยเองเอาอยู่เปลี่ยนในทุกเรื่องหมดด้วยโอ้มีชาบิดาเพียงมาเลยพี่รามินุก็ไปลงงานเลยตะกูทุกเรื่องไหนมีส่วนเลยสิอันที่ตาเนี่ยมองวิบยาเยสันเราเนี่ยบ้ามาชี้เสตุสิยาจำไม่ชีรออันที่เลี้ยอันที่ตาเลี้ยวโน่นเนี่ยเปลี่ยนสวยคนไหนอันที่รู้จักอะไร哎呀，某，这样用嘛，可以考了我呢，帅他嘞，好啦。好的，明天呗，这样用考啥要来嘞？这样用你帅他了是吧？这样用嘛，多偏心啊，好啦嘛。我把我心不能，我那么高兴。可那样都留言啊，这样也来听，我打理我们太难么？打理我的。 我阿香，我没有练他。可以考了，我呢，所以的是咯。第六有，有大爷了么？嗯。都阿香，我年年年那年嘞，都六十那样老得的。苦了把里江西你来么对哦？都那么，早上那个，刚刚的苦压他嘞，老在。早上那个刚刚好了。嗯。 都有那流血的了，我那也按按你啊。哎，身上这里了，你还不来吗？白皮皮的，人生也没顺利，搞那个干，人生也稀啊，人生长嘛，毛毛。我没对着谁不明了。不好搞耶，大理，毛不老提起来，大理这水。
Mong ba phải lâu bia lâu bia. Ai nhớ ta thì ai à? Tớ nít ta xin chào em. Mong tháo bàn bì mao à. Ba phải thì thế. Mong ba cả cao nghe gia đình nó. Mong ba cả cả gia đình bì được. Ai nhớ ba cả gia đình bì được. ตามมีเสียดิสิอ่าเนี่ยหลูเดียวอ้าจี้เนี่ยหลูเดียวกว่าจี้နိုင်ငံเนี่ยလုံးနေတာမျိုးမျိုးကြိုက်တိုင်းဘယ်ကြိုက်နိုင်မလဲတားရဲ့တခုတော့ရှိတယ်เนาะမန်တဲ့ပင်နဲ့မားတဲ့ပင်အားပြိုင်နေဆိုရင်မိမိကမန်တဲ့ပင်ပဲလိုက်မှာဟုတ်တော့ဟုတ်ပါတယ်မြေဒါပေမဲ့အမှန်နဲ့အမှားဆိုတာလဲကိုယ့်ရဲ့ဆွဲလန်းတဲ့စိတ်နဲ့ဆုံးဖြတ်မယ်ဆိုရင်တော့ဆွဲမကင်းတဲ့အတွက် ยานงบีอำมันเดียร์คูลูรอยูซาโวคัมมาวอมเมตาหาตี้ขอก้าวหน้าเวเก้บาตาบาเปียวจินน่ะเลยปุ่มมวนลินเล่นบ่มอวิบยากิซาวอมเมเปียวลีตากูนายเยซูเรกองคลีขอลูมูเน มึงเตียสวยทาเลยเมอ๋อตู้พี่อ่ะตู้คลีโอเปลี่ยนโหลจินน่ะบาซ้าเลยตายซ้านน่ะนายเยสวยกองอ่ะหม่องเนี่ยเป็ดเซยไปต้งนี่แล้วเนาะบาดิเลิกนี่บาจังกู้เฉิ่มมาฉะชิงถ่าไปตู้คลีโอขอโหลมูเนี่ยเตียสวยอ่ะอะห่าเนาะซ้านเลยอ๋อเอ้อแหละตู้เจ้าเนี่ยตู้ชื่อมาบ่ตายเอ๋นายเยอ่ะตู้มีมาเนี่ยตู้คลีโอเป็ดมาบ่เปียค่ะ ตามหม่องว่าตู้เป็ดนี่เว้ยเมย์หม่องมาตู้สั่นน้าเนี่ยตู้ย้วยเจ็บป่ายกวนเนี่ยลุลุลั่ลๆย้วยเจ็บเหมือนจังกาสิดีอะกูโหลอนอกเสร็จเดียวพ่อยินชินๆเปียวอ่ะหม่องน่ะตาซู้ยิงดิตะคาตาตรีขอเลยชูรางวันเนเน่ล้วยทวบิเต็มเน่ตานายเย่เนี่ยหม่องเว้ยเปียมาตาลีเตียวสิเดลิไอ้ตาลีเนี่ยนี่วินจิไล่ซะอเมริกากูตาตะมี้เยอนาคตด้วยกูบัวกูสานาริโซ่หล่นเน่น่ะไม่คันได้มุล่ะตา มีวันเดียวสุดเลยสักหลงต้องหลานนั่นเองอ่ะเราตามมาไม่ใช่บ้างไหมทำไมลูกดูจริงสิเหรอลุลละสว่าอยู่เจ็บปังกุ้งสุดแล้วใช่สิจริงไหมนี่เลยพาไปกู้เงินมาในเอียนอาจีนี่สุดแล้วเอียนอาจีนี่เนี่ยมึงเนี่ยสานาเลยพงลองตากองพงลองตามาตาอเมริกาตุรกีตาเดียว ป่านนี้มันนั่งชิลมีเอาชิดใจเอ้อเราต้องช่วยแม่อยู่เลยโอเคแม่ไม่แน่ตาเนี่ยสนุกยังยัดลุยยาไปละยัดยาลงมาบ้างมีส่งเพื่อจะตะคุ่มมามาจ่าเลยบ่ตุ่มยังจะตะคุ่มมามาจ่าเลยยัดลงมาบ้างกันจะมาหมองวัวจ่าไปมามาไม่ใช่หรอกล่ะแล้วก็จะยังยิ้มอย่างจะช่างมาหัวตายิ้มกูยิ้มยังก็ไม่ได้พูดสิท่า ตาจะพี่พี่รอนานเลยล่ะบ้าก็สิกูยีได้สาวเราขายหนูตาเจ้ามาเจ้าเราไม่เข้าใจตาบอกว่าอีจีได้สาวตามาเมื่อวันเดียวสุดเลยชิดตัวยาวสีเลยสิครับพี่พี่ก็เปลี่ยวอยู่เนาะ ตู้มากะลีเตียวเลยสิเอ็งน้องเป็ดเข็บบุเรสว่าเลยเป็ดพี่ก็ตาอติเบบี้พี่เนาะอะกูเมียเอ้ยแมงกะลีเนี่ยตาตะบ้อไม่ถูกขึ้นเลยเด้เปอะล้มมาหนีนายลุเนี่ยอะกูไอ้ตาเนี่ยจิตมงวยเปียนเนี่ยตู้อิงยอกจาไหนเยสุเรหลูเปลี่ยนป้องถุ่งหน่อยอ๋อ มิมี่อ่ะนอกกวยซีซั่น 2 นี่แหละมิมี่อ่ะจ้องปะแช่ก็ปิ๋วกวยนี่แหละไอ้หนองตะคู่
ြန်လဲတိဆောက်ပြီးဘူးတဲ့တချက်ကုန်နှစ်ချက်ပြတ်ပေါ့ဖေသူတို့လင်မြပြန်ဖုံးထုတ်သွားရင်ตาနဲ့မဝပြလဲဝေးပြီပေါ့မိမိအဲ့ဒီအွက်ကိုတမင်စင်တော့တယ်အဲ့ဒါကိုตาသိပြီမဲ့အမေဆိုတော့ตาဘာမှမပြောတော့ဘူးဖေตาခုမဝပြအတွက်ကြေကွဲနေမိတယ်ဖေမိမိကိုလည်းตาမကြည့်နဲ့ပေါ့အဲ့ဒီတော့ตาဒီလိုစိတ်ကူးထားတယ်ဖေပြန်လာလာလေလှလိုက်တာကျင်လာပါဘူးကျန်လာပါပဲဟမ်ပါလီလေးလက်ဆောင်လေးဟလာဟိုအနာစာကြီးချစမအောင်လက်ဆောင်လေးမလိုပါဘူးတကယ်ကြီးဘာမှလာရပါဘူးပဲကဲအချင်းလေးပါထူးလဲနော်လို့ကိုမလဲဘသူမှအာကိုးစရာမရှိဘူးနုနုပဲအာကိုးနေရတာကိုလည်းယူစီကိုဖုန်းဆက်တော့မလို့အချင်းလေးကနည်းနည်းတော့ထူတယ်ဟိုမှုံဝိပြရဲ့ယောက်ျားဟိုကောင်းလေးလေသူ့ကလေးအတွက်စားစာတွေဝယ်လာကစားစာတွေဝယ်လာနေဒီအိမ်ခဏခဏလာတယ်ခဏခဏလာလေဟုတ်လားဟုတ်ရလားနုနုရေကိုကြားတာတော့ကောင်လေးကကလေးပြန်လို့ခြင်းဟုတ်နဲ့တရားဆွဲထားတယ်လို့ဘာလို့လို့နဲ့လေတရားတော်ဘုံရင်ဆိုင်နေရတာဒီကောင်လေးကလည်းအတင်းဟဲလာကြည်လားကိုလဲကြားတယ်မှုဝိပြာအလာခံလို့လာလာနေမှာပေါ့သူ့ကလေးကလည်းရှိသေးတယ်လေသူတယောက်တည်းလာလာနေတာလားဟိုတခါရစ်သားနဲ့ပြဿနာဖြစ်ပြီးကြတဲ့ဟာတယောက်တည်းမလာတော့ဘူးလာရင်လေလူကြီးတွေနှစ်ယောက်တွေ့အောင်တော့ပါလာတတ်တယ်ဟုတ်นี่แน่นี่จ๋าล่ะทีนี้ตะเป็ดก็เลยยุ้งมาเตียซ้วยตะเป็ดก็เลยลูกจีนเนี่ยผีอาไปนี่ไหนซ้วยนุ่ยเนี่ยล่ะทีนี้เนาะอืมผิดไหนเนี่ยผิดไหนเนี่ยกองเลี้ยงอ่ะดิยังไม่ตอดတော့ပါဘူးเพ่ไม่ย้ายတော့ပါဘူးไม่ยังก้าတော့ပါဘူးสุบิกี้ดิอัถัถไปนี่เด้ลูกပြောสั่นจ๋าดิหม่องเว็บยาอ๋อโลโลลาลาชื่อเหรอเนี่ยลูกกูถึงเนาะหม่องเว็บยาเลยฉีดลงชะลงผิดนี่ปုံเว้ยอ๋อตรุอ่ะดิฉีดนี่เราย่องนี่จ๋าพี่กูကောင်းပါလေနုနုရေဘာပဲဖြစ်ဖြစ်သူလင်သူမယားသူတို့အတိုက်မြောင်လေးပြန်ပြီးတီဆောက်နိုင်လေဆိုရင်ကိုတို့ကမုဒိတာပွားနိုင်ရမှာပေါ့ပွားမှာပေါ့ကွာဒါနဲ့ဟိုတခါယူသားနဲ့ပြဿနာဖြစ်ပြီးတဲ့အခါမှုံဝိပြာစီယူသားမလာတော့ဘူးနော်ဒီလိုမလာပေမဲ့အဖေမှာတွေ့ချင်တွေ့ကြမှာပေါ့ဟွသူတို့လင်မယားပြန်မပေါင်းမချင်းကိုရင်ထဲကအလုံးကြီးတော့ကြာမှာမဟုတ်ပါဘူးနုနုရေရှိပါလေခဏလေးနော်တင်သူလေကိုနေအောင်လားမမေကိုနေအောင်မပါမဆိုင်တော့လို့မလားဟုတ်တယ်ဘယ်လိုလဲဥထက်အောင်ရောက်နေတယ်ဆိုဟုတ်လားကိုနေအောင်သူပြောလေကောင်းကပြောလားကိုမင်းကဖုန်းဆက်သေးတယ်ဖုန်းပိတ်ထားอ๋อไอ้เดรเนสกาเปียวนี่โฟนขณะไปถ่าละทีเนี่ยสายอยู่เสร็จอ่ะมะล่ะဟုတ်တယ်အဲ့တော့ကြောင့်အင်းဆက်လိုက်တာကောင်းတယ်တွေ့တယ်လေဒီညဆွဲဟိုတယ်မှာဂျပန်ဆန်တဲ့ပြည်သူပြောင်းရွှေ့ရှိတယ်လေလက်မှတ်လည်းရပါတယ်အဲ့တော့ကြောင့်မဆက်လိုက်တာအဲ့ကောင်းကသူ့မိဒီညမှာအားဘူးတဲ့ဘာဖြစ်လို့လဲလို့မေးတော့ဥထက်အောင်ရောက်နေတယ်ဆိုတော့သိရတယ် तू ရောက်နေတယ်မာဘာဖြစ်လို့မအားရမှာလဲဒင်နာဆိုဟုတ်လားตาเลยบ่ไม่ပြောပါဘူးအခုလည်းမနေ့စော်ရီကားနဲ့ထွက်သွားလေဘာကြီးစားလဲမသိပါဘူးသူတို့သားပါချင်းချင်းထားနေမှာပေါ့ဟုတ်လည်းလေသူတို့သားပါချင်းချင်းပြီးမှမဟုတ်အနိကအတီးပေးလိမ့်မယ်လို့ပြောရကောင်းစိတ်ကွန်ဆူအခုလည်းမကဒီညောင်းမနေ့ပောင်းညောင်းကြည့်လို့ရပါတယ်ကောင်းကဒီညဒင်နာစီစဉ်ထားရဆိုလို့ရှိရင်မလိုက်သွားလေလူငယ်ရဲ့စိတ်ကူးစိတ်တမ်းကိုပူဇော်ပေးရမယ်ဟင်ပေါ့လေမင်းကြည့်လိုက်ပါဦးမယ်ဟုတ်တယ်နဲ့မဝက်ပြနဲ့နိုင်ရဲတဲ့အချိန်ရောဘာလို့လဲအချိန်နေတွေ့တယ်ပါလေမအတော့သူတို့လင်မယားနှစ်ယောက်ကိုပြန်ပြီးပြေးလေးစီစဉ်ပါလေနိုင်ရဲလည်းအခုတော်တော်ပြောင်းလဲပါလေသူ့ရဲ့နောက်ရေးကိုပြန်ပြီးတိဆောက်နိုင်လိမ့်မယ်လို့ထင်တယ်ခုအထင်တော့ပြေးလေသွားနိုင်ပါလေသူတို့နှစ်ယောက်ရုံးချင်းမှာရင်ဆိုင်လျှောက်လဲနေကြရင်မယ်အပြမပြောဆိုဆက်ဆံတာကြတော့တယောက်နဲ့တော့အေးအေးဆေးဆေးပါပဲ
哎，打完了吗？那我叫我给我放着去。มาบ้าโมล่ะโมนี่เที่ยวมาอืมชิมิโร่ไม่มาพี่เดียวได้มันนี่อยากอยู่เลยตามาพี่เอากูล่ะเดียวตู้เป็นไอ้ฟงยาเลยเดียวยามีสุรามเดียวชิมานาลูกได้อืมบ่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 เอ๋เลยบ้าไปตากูตู้จีเน่อีโดเม้งกูเลยไม่มีอะไรจ้าพี่ ตัวดุยเนี่ยดีเลยอืมนี่จังมีจิตรดูแลงานมุมมาหาเด็กยีน้องงานรวยล่าดงดูดมาไปเชี่ยลูกสกัดพี่อะไรเนี่ยนั่งตัวกูไม่รู้เชี่ยนี่มาจ้างมาแต่ล่าเราต่ออีสินั่นแหละลูกดีกว่าท่าเกเรลูกดีกว่ารวยท่าเกเรไอ้แต่ล่าเราต่ออืมลูกอีสานอยู่กองเนี่ยมาทุกท่าเลยออกมา ก้าวมาเลยน้าลูกยาเรื่องลูกจะรอน้าจะมาเราไม่น้าไหนดีสั่งตัวเอาไหมแกทำไม่มาละฟงชาเลยตัวไหมฮะนิวเลยลูกยังไม่เจออะไรบุ๊กแกมาเลยเปล่าโอ้ยนี่สิรู้น้าบุฟิตว่าสามีลูกตาเปล่าเลยไปไปเลยไม่มีสิฟงสลายอยู่ตามาเปล่าบุล่ะเฮ้ยเจ้าบ้าถ้าสูงยังนี่6ตัดดีละจุดเดียวมาละเชี่ยมาบ่ ดีสิเนี่ยตาสิเนี่ยนะเชี่ยสิเนี่ยนะเดี๋ยวบ้างตาสิเนี่ยมากกว่าแกยังดีดูยาระบ่อ๋อมูโอ้ตีปีเดียวหนูเอาหลับยิ้มมาเนี่ยเนาะตัวจ้าดูยากูกูคลีนเนี่ยเอาไปดูที่เหนียวไหมทำไม Hotel ชื่อของมันเนี่ยแทนอะไรเสียงเบี้ยล่ะอืมพี่ว่าเลยลุงเนี่ยเองเนี่ยเลยบอกว่าซีวายกิซารีจ้าตัวมันเนี่ยรับไปกว่าเจ้าเลือกไปหุ่มหรอกอ๋อนั่นแหละมิ้งกับมาเลี้ยวพี่เนี่ยไม่เสียบีบุญาติสาวหรือใครไม่เพิกเขี้ยบุลากว่าอืมนี่เปล่าเชื่อตัวมาเลี้ยวตีเลยตีระบอกว่า เมื่อตากูสิวสายเลยที่เขามาเลี้ยงเอามีนับบาวันเดียบเอ๋กว่าอืมตาบาร์เรื่องนั้นไม่อะมองวุ่ยอ่ะเฮ้ยเขาจะโน้ตอ่ะนี่ว่าตู้ยี่เด็ดเท่ามาเอริเมกเลียคลีดียาเอามีตะคุลลาสราวเทียร์เลยเฮ้ยยาวยาเลยยาทาร์ดไปกว่าเนี่ยเนี่ยเต็มโบซามันเองเนี่ยเช่นตาเอริเมกเลียวยาทาร์ดของทาร์ดของกูเล็กทับผู้ที่จ้างอยู่นี่ละ เช่นตาเอ็ดลูกจะคุยละไม่มาเที่ยวเนี่ยใจนี่ว่าเลยลูกจะเรียนอะไรเช่นเนี่ยมาบ้านมาขันซาบล่ะอ๋อมวยยาวจ้าเดียวฮะตัวเป็นลูกมีเวทีนี่สุยเนี่ยไม่มาฮะชอบเบี้ยเงินเดือนเลยสิ่งลงจอยูเซนที่อยากไปพิชิตมาบ่อืมเอ้ยเอ็ดลูกจะบอกว่าลูกจะมีรอเอ็ดลูกมาหัวเด็กไม่เคยเลี้ยงเดียวกูอยู่บ่ที่ส่งเบี้ยเช่ชาเลยสุริยาตุมา ใครลงเนี่ยจองคู่เราชินมาบ่คู่ประมาณนี้ตาเดียวเชื่อวิ่งอันนี้ขนาดเลยยาวตรงยาวแค่คลิ้วไม่เอามาปีมาเลยเชื่อจะมาตามมาไหมฮ่าฮ่าคู่ไม่เอาปีดามบ่คู่ไม่เอาปีดามไม่มาเดียวสิมากูมาใจนิดเดียวเช็ดดีชินดีไปไหมเอริไม่มากูชิชินชิมีบ้านให้นาไปเลยตาไม่ผิวเอราดีกูเบียบิวสกุขอไล่ตาเบียวตาเกี่ยวสัตว์คู่เหตุด้วยขอไล่ตามบ่บ่าวไหม ไม่กี่สัตว์คุยด้วยมั้งเหรอดูด้วยแล้วสิรอโอ้ตอนมีเจ้าไม่ยิงกันจ้าเราไม่บังคับแต่เราไม่แน่ใจว่าจะยังมาอีน้องอีพ่อเปลี่ยนมุมสีไปเนี่ยสิตัวท้าจะมาใจใส่เนี่ยคุยเนี่ยอีน้องอีพิวก็แก่ทั้งหมดแล้วไหมไอ้เราอะไรก็ปีแล้วนี่ไหนไหนไม่สวยตายอะไรอีน้องอีคุยเปลี่ยนพิมพ์มาแล้วไหนได้ไหม Kim ba biyo na?
ဒီမှာခက်ကောင်းငယ်မင်းဒီလိုစကားမျိုးတွေဒီအချိန်မှာဘာကြောင့်ရောက်ပြောတာလေတကယ်တော့အဖေချင်းအမေချင်းနဲ့သားသမီးချင်းဆိုတာအစ်မမှန်ဆုံးမိသားစုတစ်ခုပါမင်းအကြောင်းကြောင့်ကြောင့်ဖေနဲ့မေတို့ရဲ့အိမ်တော်ကြီးပြိုကွဲခဲ့ပေမဲ့အခုချိန်မှာသားရဲ့မျက်နှာကိုငဲ့ပြီးအဖေနဲ့မေတို့သားပြန်ပေါင်းစီခြင်းလေပျော်ရွှင်တဲ့မိသားစုလေးတစ်ခုသားလိုချင်လာတယ်မင်းအဲ့ဒါကြောင့်အဲ့ဒီကိစ္စအတွက်မိသားစုမျက်နှာစုံကြီးတွေ့နှုတ်လို့ရအောင်ဖေကိုသားခေါ်လိုက်တာပါမင်းထက်ကောင်းကြီးမင်းကိုသိချစ်တဲ့အမိတယောက်ကိုသူ့စကားနဲ့သူပြန်ပိတ်မိအောင်ထောင်ချောက်စင်နေတာလားယင်ထောင်ချောက်စင်နေလို့လည်းဘယ်ဟုတ်ပါမလဲကွာသားမှလည်းသူ့အကြောင်းနဲ့သူရှိနေမှာပေါ့ကိုထက်အောင်ကျမတို့သားမိပွဲလိုက်ရင်ရှင်ဖြာခင်းမှုမကြောက်ဘူးပါလေဒီပြေဖြာခင်းမှုကြံတာမို့ပါအောင်မင်းဖေဖေအတွက်ဖြာနေရသားဥထားပေးတာပါဟုတ်ပါဟုတ်တယ်မမေအခုချိန်မှာမမေကိုစိတ်ဝင်စားနေတဲ့သူကလည်းရှိတယ်။မမေအဲ့ဒီဘက်ကိုယာဉ်တော့မှဆိုလို့ပါမင်းတကယ်တော့ကွဲကွာနေတဲ့သားတို့မိသားစု၃ယောက်မှာဖေဖေနဲ့မမေပြန်ပေါင်းလိုက်မယ်ဆိုရင်သားတို့မိသားစုတွေကအယံကိုပျော်စရာကောင်းပါပါမင်းအဲ့ဒီလိုဖြစ်ဖို့ကလည်းဒီ၃ယောက်ထဲကတယောက်ဖြစ်တဲ့မမေရဲ့အနစ်နာခံနိုင်မှဖြစ်လာမှာပါ။မမေသားတို့အတွက်အနစ်နာမခံနိုင်ဘူးလားမင်းမမေကဘာအမှားတွေချုပ်လို့မလို့အနစ်နာခံမှာလို့သားတော့ဆိုရင်သားပြောတာလေမမေသဘောပေါက်မှာပါကြီးတကယ်တမ်းကျတော့မဝင့်ပြန်နဲ့မမေရဲ့ဘဝတော်တော်လေးကိုစဉ်းတူပါတယ်မင်းအိမ်တော်ပြိုကွဲခဲ့ကြတာချင်းလည်းတူတယ်ချစ်သူတည့်ရဲ့ဖေးမခံရတာချင်းလည်းတူတယ်မင်းမမေတော့သားပြောခဲ့ပါသေးတယ်မမေဖေဖေနဲ့ပြန်မပေါင်းချင်ဘူးဆိုရင်တော့မှမမေစိတ်ကြည်နူးချမ်းသာခွင့်ရဖို့သားတိုက်တွန်းခဲ့ပါသေးတယ်မင်းအခုဖေနဲ့မင်းတွေကိစ္စမှာလဲသားဆိုလိုချင်တာသားကတော့မမေကိုနားလည်ပြရပြီမမေကသားကိုနားလည်မပေးဘူးလို့ဆိုလိုချင်တာပေါ့ဟုတ်လားသားသားကိုမမေတခါတုန်းကပြောခဲ့ဘူးတယ်နော်အမေရဲ့မေတ္တာတရားကိုအကျွေးမဲ့ယူလိုက်လို့မမေဘုရားမှာလေသားဖြစ်ချင်တာဒီအားလုံးကိုဖြည့်ဆွမ်းပေးခဲ့တာကြည့်ပါပဲဒီတစ်ခါပဲသားဖြစ်ချင်တဲ့စာနာရဲ့စန့်ကျင်မဲ့မှာမမေရက်ဖူးတယ်ဒါပေမဲ့အခုသားရင်ထဲမှာဘာတွေဖြစ်နေလဲဆိုတာမမေသိသွားပါပြီသားရဲ့စာနာတွေမင်းမသိသေးဘူးThank you.
ောချင်တယ်အချိန်တွေရမထင်မလောက်ပြောင်းလဲသွားပြီကောဟောခင်လို့ပါလို့ပြောလို့ပဲမယ်နားလည်ပေးပါလို့တောင်းဆိုပြစေကောင်ဘုံဘွားမလေးဘုံဖြစ်ချင်တဲ့ဆန္ဒထက်သားလေးရဲ့အနာဂတ်ကိုပို့ပြီးအလေးထားစဉ်းစားရအောင်မကသားလေးအတွက်ရှင်တန်ရအောင်မဲ့အမေတယောက်ရဲ့ဘဝမိဘတွေအိမ်ကောင်ကြီးမခံရလို့အနာဂတ်ရင်းရိုင်ဖို့မဲ့သားသမီးတွေရဲ့ဘဝမောင်ရဆန်သားနဲ့လဲလဲဖို့ဆုံးဖြတ်လိုက်ကြည့်ကောင်ဒီလိုဆုံးဖြတ်ချက်ကိုလည်းမောင်အလွယ်တကူမချနိုင်ရပါဘူးမောင်ရဲ့ဘဝမောင်ရဲ့နှလုံးသားတစ်ခုလုံးပင်းဆက်လိုက်ပြီးမှဒီဆုံးဖြတ်ချက်ကိုချလိုက်တာပါကောအဲ့ဒီဆုံးဖြတ်ချက်ရဲ့စန့်ကျင်ဘက်မှာမောင်နှလုံးသားဘာတွေပြောနေမယ်ဆိုတော့သိမှာပါကောင်းနားလေလိုက်ပါရဲ့ကောင်းပေါ်မှာကောင်းရဲ့မိမိထားတဲ့မြစ်တံအခုမှုန်းရဲ့သားလေးပေါ်မှာမှုန်းထားတဲ့မြစ်တံနောက်ဆုံးမိခင်တိုင်းကသားသမီးတွေပေါ်ထားတဲ့မြစ်တံအဲဒါကိုကောင်းနားလည်လိုက်ပါဘုံတို့မိသားစုကြောရှင်ချမ်းနေပါစေလို့ကောင်းစွတောင်းပေးလိုက်ပါအတားစုကိုချိုးကြည့်ချင်းတိတ်တယ်ရောက်ဒီကနေ့အတားတော့သူတို့ရဲ့ကိုကျိုးစည်းပါမပါဘူးဆိုတာကောင်းနာနေနဲ့ခံလိုက်ပါမယ်